강아지가 갑자기 코로 숨을 들이마시며 컥컥거리나요? 목을 길게 빼고 빠르게 코로 공기를 들이마신다면 역재채기일 수 있습니다. 코나 목 뒤가 자극받을 때 나타나며 대부분 수초에서 1분 안에 스스로 멈추는 경우가 많습니다. 당황해서 억지로 입을 벌리거나 손가락을 넣지 마세요. 강아지를 진정시키고 영상으로 촬영해두면 진료할 때 도움이 됩니다. 하지만 자주 반복되거나 숨쉬기 힘들어하고 콧물과 코피, 무기력이 동반되면 다른 호흡기 문제를 확인해야 합니다. 실제 장면이 없다면 특정 아이가 증상을 보였다고 표현하지 마세요. 비슷한 소리가 나면 당황하지 말고 먼저 영상으로 기록하세요.